ސްކޫލް ނިންމާލާފަ ދެން އޭރު ނޫހުގަ ހުންނާނީ ވަޒީފާއިން އިއުލާން ކޮށްފަ. ދެން ފެނުނީ މިތަނަށް އަނެއް މީހަކު ބޭނުންވެގެން އިއުލާން ކޮށްފަ އޮއްވަ ފެނިގެން ހަމަ އަނެއް ސިޓީ ލަނީ. ސިޓީ ލީމަ އިންޓަވިއުއަކީމަ ހަމަ އައިއްސަ ފުރަތަމަ ވަން ވަޒީފާގަ މިއަދާ ހަމަޔަށް މިއުޅެނީ މިހާރު މިވީ މި ގުނަނީ 27 ވަނަ އަހަރު މިތާ އުޅޭތާ. މި ވަޒީފާގަ އުޅޭތާ މެދު ނުކެނޑި. އެންމެ ފުރަތަމަ އުޅުނީ އެސިސްޓެންޓް ސެކްރެޓަރީއަކަށް. އެއީ ފުރަތަމަ އަދާކުރި ވަޒީފާ. އޭރު އުޅުނީ އަޅުގަނޑު މަސައްކަތް ކުރީ މިހާރު މީ ޕަބްލިކް ސަރވިސް މީޑިއާ، އޭރު ކިޔާނީ ޓެލެވިޒަން މޯލްޑިވްސް. ޓެލެވިޒަން މޯލްޑިވްސްގެ އެޗްއާރްގެ ދަށުން އޭރު އޮފީސް ބައި ކިޔާނީ. ދެން އިން ރިސެޕްޝަންގަ މަސައްކަތް ކުރީ ރިސެޕްޝަނިސްޓަކަށް. ދެން އުޅުނީ 2000 ވަނަ އަހަރުން ފެށިގެން 2009 ވަނަ އަހަރާ ހިސާބަށް. ދެން 2009ގެ ފަހުކޮޅުން ފެށިގެން މި ނިއުސް އެންޑް ކަރަންޓް އެފެއާޒަށް ބަދަލުކުރި ގޮތަށް މިހާރު ނިއުސް ރޫމްގަ މަސައްކަތް ކުރާތާ މިވީ 17 އަހަރު. އެއް ވަޒީފާއެއް ގަސްތު މިހާ ގިނަ ދުވަހު މި އުޅެވެނީ އެއީ ވަޒީފާއެއްގެ ތަނަށް ޖެހިފަ އިންނަ ލޯބި. ދެން ވަޒީފާއެއް އަދާކުރަންޏާމުން އަދާކުރަން ޖެހޭނީ ވަރަށް އިހުލާސްތެރިކަމާއެކު، ގަޑިއަށް ފަރުވާތެރިވާން ޖެހޭނެ. ދެން މި ފެމިލީ ސަޕޯޓް އެއީ އަސްލު މިހާ ގިނަ ދުވަސް ވަންދެން އެއްތަނެއްގަ މި އުޅެވެނީ، ހާއްސަކޮށް މަންމަ. މަންމަގެ ސަޕޯޓް ނުލިބޭނަމަ މިހާ ގިނަ ދުވަހު މިހާ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ ތަނެއްގަ މިހެނެއް ނޫޅެވޭނެ. މި ފުރުސަތުގަ އަސްލު މަންމަޔަށް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބުނެލަން ބޭނުން. ވަރަށް ލޯބިވޭ. ދެން ފެމިލީ ހަމަ އެންމެންގެ ވެސް ސަޕޯޓް ލިބޭ. ފިރިމީހާގެ ވެސް ސަޕޯޓް ލިބޭ. ފިރިމީހާއަކީ ވެސް ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ މީހެއް. ވަރަށް އަންޑަސްޓޭންޑިން ވީމަ އަސްލުގަ މިގޮތަށް މިތާ މި އުޅެވެނީ. ދެން ފުރަތަމަ ދަރިފުޅަށް މިހާރު 17 އަހަރު މިވީ. ވަޒީފާގަ އުޅޭއިރު ހަމަ ހުރިހާ ކަމެއް ވެސް ކޮށްދޭނީ މަންމަ. އިތުރު މީހަކު ނުހުންނާނެ ކޮށްދޭކަށް. ދެން ހުންނާނެ އެއްބަނޑު އެއްބަފާ ދެ ކުދިން. އެއީ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ. ދެން އަންހެން ކުއްޖާ އެއްދޯ ދައްތައަށް ބޮޑަށް އެހީތެރިވެ ދެވޭނެ. ދެން ކޮއްކޮގެ އެހީތެރިކަން ހަމަ ވަރަށް ބޮޑަށް ލިބޭ. ކުދިން ކަންތަކުގަ ވެސް ހުރިހާ ކަމެއްގަ ވެސް ބަލިވިޔަސް އެންމެ ގާތުގަ ހުންނާނީ ހަމަ ކޮއްކޮ މަންމަ ނަގާފަ. މި ނީޒާ އެއީ އަޅުގަނޑުގެ ދައްތަ. ދެން އަނެއް ނީޒާއަކީ ގޭތެރޭގަ ވެސް އަނެއް ކުދިންނަށް ވެސް މަންމަމެންނަށް ވެސް ވަރަށް އަނެއް ރަނގަޅު މީހެއް. ދެން އަނެއް އޮފީހަށް ދާން ފެށީންސުރެން ހަމަ ވަރަށް ބަރާބަރަށް ގަޑި ނުޖެހި އޮފީހަށް ވެސް ދާނެ. ދެން އޮފީހުގަ ވެސް ހަމަ އުޅޭ ކުދިންނާ ވަރަށް އެކުވެރިކޮށް އުޅޭނީ. ދެން އަނެއް މަންމަމެންނަށް ވެސް އަނެއްހެން ވަރަށް ރަނގަޅުވާނެ ދައްތަ ދޯ. ދެން އެއްކޮށް މަންމަމެންނާ އެއްކޮށް ދައްތަ އުޅެނީ. އަޅުގަނޑު އުޅެނީ ވަކިން. އެކަމު ގެޔަށް އަންނަ ދުވަހެއް ވިޔަސް ވެސް ހަމަ އެއްކޮށް ކުދިންނާ މި ދައްތަގެ ކުދިންނާ އެންމެން އެއްކޮށް ބޭރަށް ގޮސް ހަދަން ހަމަ ދައްތަޔާ އެއްކޮށް ވެސް. ވަރަށް ރަނގަޅަށް އަނެއް މެނޭޖް ކުރަނީ ދޯ. ގެޔަށް އައިސް ވެސް ހަމަ ބުނެދާނެ އަނެއް އަޅުގަނޑު ވެސް އޮފީހެއްގަ އުޅެނީ އެއާޕޯޓްގަ. ދެން ހަމަ ގެޔަށް އަންނަ ދުވަހަކު ގެޔަށް އައިސް ވެސް ބުނެދާނެ އަނެއްކާ އޮފީހަށް ދާން ޖެހިއްޖެ، އެހެންމަ މަޑުކޮށްލަ ދޭށޭ ގޭގަ ދޯ، އޮފީހަށް ގޮސްލާފަ އެބަ އަންނަމޭ. ވަރަށް އަރޖެންޓްކޮށް އެއްޗިހިތަކެއް ނިންމަން ޖެހޭ، ނޫނީ ލައިވްއަކަށް ކުދިން ފޮނުވަން އެކުދިންގެ ކަންތައްތައް ރެޑީ ކޮށްލަން އެބަ ދާން ޖެހޭ. ދެން ގޮއްސަ ހަމަ އަންނާނެ ގެޔަށް. ބައެއް ރޭރޭ ހަމަ 12 ޖަހާއިރު ވެސް އާދޭ، 1 ޖަހާއިރު ވެސް އާދޭ. އަނެއް އޮފީހުގެ އެއްކޮށް އުޅޭ ކުދިންނާ ވާހަކަ ދައްކާލާފަ ޑިއުޓީ ޗޭންޖް ކުރާ ކަހަލަ ގޮތަކަށް ދައްތަގެ ހިޔާލު ހުންނަނީ. ޗޭންޖް ވެސް ކުރޭ ހަމަ. މިސާލަކަށް މަންމަ ގޮވައިގެން ޑޮކްޓަރަށް ދާން ޖެހުނަސް ހެނދުނު ޑޮކްޓަރަށް ދާން ޖެހިއްޖެއްޔާމު މެންދުރު ފަހަށް ޑިއުޓީ ޗޭންޖް ކޮށްލާ މެންދުރު ފަހުގެ ޑިއުޓީ އިންނަ ކުއްޖާޔާ އޭނަ ދެ ކުދިން ވާހަކަ ދައްކާލާ ހަދާލާފަ. ދެން ފެމިލީ ފަންކްޝަންތަކަށް ވެސް ހަމަ އެކަހަލަ ގޮތަކަށް ކަންތައް ކުރަމުން ދާނީ. ވަރަށް ރަނގަޅު ކުއްޖެއް. ދެން އަޅުގަނޑަށް ލިބިފަ ހުރި ދޮށީ ދަރި. ވަރަށް ރަނގަޅު ކުއްޖެއް. ވަޒީފާގަ އުޅެމުން ދެން އޭނަ ދެން ވަގުތު ހޯދައިގެން ހަމަ އަޅުގަނޑު ދެމީހުންނަށާ ކުދިންނަށާ ހަމަ ވަގުތު ހުސްކޮށްގެން ހަމަ ކަންތައް ކޮށްދެމުން ދަނީ. އެއީ ދެން އޭނަ ހަމަ ސްކޫލް ނިންމާފަ އޭނަގެ އޭރު މަންމަ އެއްބަނޑު އެއްބަފާ މީހާ އޭނަ ކިޔަނީ ދޮންދައްތަ ކިޔަނީ. އޭނަ އޭރު އެތާ އުޅުނީ. ދެން އޭނަ ބުނީ އެތަނަށް ވަންނަންވީނު ހެއްޔޭ ބުނީމަ އޭނަ ބުނި ބަހަށް އެތަނަށް ވަނީ. ދެން އޭނަ އެތަނުން ކެނޑިގެން ދިޔަ ދެން މީނަ އެތާ ހުރީ. ދެން އެހެރީ އެހެން އުޅެފަ ދޯ. ދެން އެތަނަށް އޭނަ ދެން މާބޮޑަށް ލޯބި ޖެހުނީ އެތަނަށް. ދެން ކުރިއަށް އޮތްތާނގަ ހަމަ ގޮތުގަ ހަމަ ދެމި ހުންނާށޭ ބުނަން ބޭނުންވަނީ. އެއީ ވަރަށް ރަނގަޅު، ވަރަށް އަޚުލާގު ރަނގަޅު، ވަރަށް ކިޔަމަންތެރި، މައިންބަފައިންނަށް ކަމޭ ހިތާ، މައިންބަފައިން ދެކެ ލޯބިވާ، ފިރިމީހާއަށް ވެސް އަޅާލާ، ކުދިން ދެކެ ލޯބިވާ، އާއިލާ މީހުންނާ ވަރަށް ގުޅުން ބާއްވާ، ހުރިހާ މީހުންނާ ވެސް ވަރަށް އެކުވެރިކޮށް އުޅޭ ކުއްޖެއް އޭނަ. ދުވަހަކުވެސް މަންމަ ބައްޕަ ކުރިމަތީގަ އަނެއްހެން ބާރަށް އަޑުލާ ބަހެއް ބުނެ އެކަހަލަ ކަމެއް ނުކުރާނެ. އަނެއްހެން ރައްޓެހިންނާ ދޭތެރޭގަވެސް ވަރަށް އޯގާތެރިވާނެ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހަމަ ހުރިހާ މީހުންނަށް ވާހަކަ ދައްކާނެ. ހުރިހާ މީހުން ހަމަ ހާމަކުރާނެ. އެގޮތަށް ދެން ވަރަށް ރަނގަޅު ކުއްޖެއް އަޅުގަނޑު ދެމަފިރިންނަށް ލިބިފަ ހުރީ. ތިން ކުދިން ވެސް ވަރަށް ރަނގަޅު މައިންބަފައިންނަށް. ދެން ނީޒާއަކީ ކުއްޖަކު ހުރި މީހެއް، އެ ދަރިފުޅު ކާރީގަ މި އުޅެނީ. އޭނަގެ އޯގާތެރިކަން އަޅުގަނޑު ދެމީހުންނަށް ވަރަށް ލިބޭ އެންމެ ހަގު މީހާގެޔާ. ދެން އޮތުން ރަނގަޅު ގެޔަށް އަންނަ ވަގުތުކޮޅުގައި ހަމަ ފެމިލީއާ އެއްކޮށް މި ދެ ކުދިންނާ މަންމަޔާ ބައްޕަޔާ ހުރިހާ މީހުންނާ އެއްކޮށް ހަމަ މި އުޅެނީ ގޭތެރޭގަ މަސައްކަތް ކޮށްދީ. އަދި އަޅުގަނޑު ބަލިވިޔަސް ވަރަށް އޯގާތެރިވާނެ. ވަރަށް ރަނގަޅުވާނެ. އޮފީހަށް ވެސް ހަމަ ގޮސްލާ ގަޑި ކުރުކޮށްލާފަ އައިސް ހެދުމާ. އެހެން ވެސް ނާދާހެ ބުނަން އެހާ ގިނަ ޒަމާން ވަންދެން ވަޒީފާ އަދާ ކުރާ ތަނެއް ވީމަ. ގިނަ ދުވަހު އެތާ އުޅެވުނީމަ ރަނގަޅުވާނެއްނު، އެހެން ނުވާނެ. ވަރަށް ރަނގަޅު ދެން އެތާ އުޅުނަސް ހަމަ ގެޔަށް އައިސް ހުރިހާ ކަމެއް ކޮށްދީ ވަރަށް ރަނގަޅަށް އުޅޭނެ. ވަރަށް ރަނގަޅު ކުއްޖެއް އެއީ އަސްލު. ވަރަށް ބުރަކޮށް އުޅޭ ތަނެއް. އެކަމަކުވެސް ހަމަ ވަރަށް ރަނގަޅުވާނެ އޭނަ. ހަމަ ކުދިން ވެސް ހަމަ ގޮވައިގެން ކުދިން ވެސް އެކަހެރި ނުކޮށް ހަމަ އައިސްއިއްޔާ ހަމަ ކުދިންނާ ވެގެން ވެސް އުޅޭ. ހަމަ އައިސް ވެސް ދާން ޖެހޭ ވަގުތު އާދެ. ނޫޅެ. ދުވަހަކުވެސް އެކަހަލަ ވާހަކައެއް ނަން ވެސް ނުގަނޭ. އަބަދުވެސް ޓީވީގަ އެތާގަ މަސައްކަތާގެން އެތަނަށް ގުޅޭ ވާހަކަ ބުނާނެ. ދެން ފުރަތަމަ ވަދެވުނު ތަން ވީމަޔާ އެއްކޮށް ދެން ހަމަ އެތާ އޭނަ އުޅެން ބޭނުން ވަނީ. އިތުރު ތާކަށް ދާކަށް ބޭނުމެއް ނުވޭ. އެ އަދިވެސް ހަމަ ތި ހުރި ތަނުގަ ރަނގަޅަށް ހަމަ މަސައްކަތް ކުރެވޭތޯ ބަލާށޭ މީހުން ހަމަ ހިތްހަމަ ޖެހޭ ގޮތަށް. އެއީ އަޅުގަނޑުގެ ބޭނުމަކީ ވެސް އަޅުގަނޑު ދުޢާއަކީ ވެސް. ހުރިހާ މީހުން ރުހޭ ގޮތަކަށް ކަންތައް ކޮށްގެން ރަނގަޅަށް އުޅެވޭތޯ ބަލާށޭ އުޅޭ ތަނެއްގަ. މަންމަޔަކީ ވަރަށް އޯގާތެރި، ވަރަށް ކެތްތެރި، ވަރަށް ރަނގަޅު މީހެއް. މަންމަ އަސްލު ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް މެނޭޖް ކުރާނެ. ދެން ވަރަށް އުފާވޭ މެނޭޖް ކުރެވޭތީ. އެއްދުވަހެއްގަ ކޮންމެސް ތާކު ރޯވެގެން ވަރަށް ގިނައިރު ވަންދެން ކާފިއުގަ އުޅެން ޖެހުނު އަންނަންމޭ ކިޔާފަ. ދެން އަޅުގަނޑަށް ނިދުނީ އެދުވަހު. ލައްބަ އަޅުގަނޑަށް ވަރަށް ވަގުތު ދޭނެ މަންމަ. އޮފް ދުވަހެއް ލިބުނަސް ވެސް ގޮވައިގެން ދާނެ ބޭރަށް ކޮއްކޮޔާއެކު. މަންމަ ވަރަށް ރަނގަޅަށް ކައްކާނެ ވަރަށް މީރު އެއްޗިސް. އެހެން އުޅެލާފަ އަޅުގަނޑަށް ވެސް ވަރަށް މީރުކޮށް ޕާސްތާ ވެސް ހަދާދޭނެ ނޫޑުލްސްއާ. ހީވެސް ނުކުރަން އަސްލު މަންމަމެން ބައްޕަމެންގެ މިކަހަލަ މިބުނީ ދެން ވަރަށް އުއްމީދު ނުކުރާ ކަހަލަ ކަމެއް މީ ދޯ. ވަރަށް އުފާވެއްޖެ. ދެން އަބަދުވެސް މަންމަޔާ ބައްޕަޔާ ދެކެ ވަރަށް ލޯބިވޭ. އެމީހުން ކައިރީގަ މި އުޅެނީ ވެސް. ދެން ވަޒީފާގަ މިހާ ބުރަކޮށް އުޅެމުން ވެސް މަންމަޔާ ބައްޕަޔާ ހިދުމަތް ކުރަން ހަމަ ކުރެވުނު އެންމެ ރަނގަޅަކަށް ކޮށްދެން. ދެން ދަރިންނަށް ވެސް ހަމަ އިރާދަކުރެއްވިޔާމުން ހަމަ އުނި ނުވާނެ ވަރަށް ލޯބި ދެން. ދެން އޮފް ދުވަހެއް އަޔަސް ހަމަ އެކުދިން ފޫހި ނުކޮށް ބޭރަށް ގޮވައިގެން ގޮސްލާ، މެންދުރުފަހު ޑިއުޓީ އޮންނަންޏާމުން ހެނދުނު ދެވޭ ކަހަލަ ތަނަކަށް ގޮސްލާފަ އެގޮތަށް މި އުޅެނީ. ދެން އަސްލު ބުނެލަން ބޭނުންވަނީ މިހެން އަދި މަންމަޔާ ބައްޕަޔަށް ޝުކުރު އަދާ ކުރިޔަސް އެ ހިތެއް ނުފުރޭ. އެއަށްވުރެ މާ ބޮޑަށޭ ޝުކުރު އަދާ ކުރަން ބޭނުންވަނީ. އެއީ މިއަދު މިތާގަ މި ގޮނޑީގަ ހަމަޖެހިލައިގެން މި އިނދެވެނީ މަންމަޔާ ބައްޕަޔާ އެހީތެރިވާތީވެ. ދެން ފިރިމީހާވެސް އެހީތެރިވާތީވެ. ވަރަށް އަންޑަސްޓޭންޑިން ވީމަ މިކަހަލަ ތަނެއްގަ މިހާ ބުރަކޮށް އުޅެވޭނީ. ދެން އަސްލު މިތަނަށް ވަންނަން ފުރުސަތު ލިބުނީ އަޅުން ބޮޑުދައިތަ މަންމަޔާ އެއްބަނޑު އެއްބަފާ. އެ ބައްޕަ ވިދާޅުވިގޮތަށް ބޮޑުދައިތަ ދިން ފުރުސަތެއް މީ ސްކޫލް ނިންމާލާފަ މިހެން ހުއްޓަ މިތަނަށް ވަންނަން ވީނޫން ހެއްޔޭ؟ ޖޮބެއްގަ އުޅެން ޖެހޭނެ ނޫން ހެއްޔޭ؟ ދެން މަންމަޔާ ބައްޕަޔާ އަސްލު ލޯބިން ގޮއްސަ އެހާ ފޯސް ނުކުރޭ ޖޮބަކަށް ދާކަށެއް. ދެން ހުއްޓަ ދޮންތަ ބުނެގެން މިތަނަށް ވަނީ. ދެން މި ފުރުސަތުގަ ދޮންދައްތައަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބުނެލަން ބޭނުން. އެއީ ދޮންދައްތަގެ ސަބަބުން މިތަނަށް އަސްލު ވަދެވުނީ މި. މިއަދާ ހަމަޔަށް މިހެން މި ހުރެވެނީ. ދެން އަޅުގަނޑުވެސް މިތަނަށް ޖެހޭ ފިންނަ ލޯތްބަކުން. ދެ ކުދިން އެއްކުއްޖަކު 17 އިޔާސް. ދެން އޭނަ ވަރަށް އަންޑަސްޓޭންޑިން ވާނެ. ދެން އެންމެ ކުޑައިރުން ފެށިގެން ދެން އަޅުގަނޑުވެސް މިހެން މިތަނަށް ގޮވައިގެން އައިސް އުޅޭއިރުގަ ދެ ކުދިންނަށް ވެސް ކޮންމެސް ވަރަކަށް ފެންނާނެ ދޯ މަންމަ ކުރާ މަސައްކަތް، މަންމަ ކިހިނެއްކަން މަންމަގެ ވޯކް ހުންނަނީ. ދެން އެހެންވީމަ މި ބޮޑު މީހާ އިރަމް ވަރަށް އަންޑަސްޓޭންޑިން ވާނެ. މިހާރު އިނގޭނެ ދެން ކިހިނެއް ކިހިނެއްކަން ވޯކް ދަނީ. ދެން ކުޑަ މީހާ ގާތު ވެސް މަންމަ ބިޒީއޭ އަންނާނަމޭ ބުނީމަ ގަބޫލު ކުރާނެ. ދެން އަޅުގަނޑު އަބަދުވެސް މަސައްކަތުގަ އުޅެމުން ވެސް ބަލަން އިނގޭ މަންމަ ހުރިއްޔާމުން ކުދިން ތިބޭނީ ކައިގެންކަން. އެކަމް އަޅުގަނޑު އަބަދުވެސް ބަލަން ހަމަ ގުޅާފަ ކައިގެންތޯ ނަމާދުކޮށްގެންތޯ ހުރީ. އެއީ ހަމަ އަޅުގަނޑު އަބަދުވެސް ހަމަ އާދަކޮށް ކުރެވޭ ކަމެއް އެއީ ހަމަ. ދެން މި މަންމަ ބަލިވެ އުޅެންޏާ ވެސް ވަރަށް އުނދަގޫވޭ އައިސް އިންނަން ވެސް. އެކަމަކު މިތަން ވެސް ދޫކޮށްލާ ހިތެއް ނުވޭ، އެކޮޅު ވެސް ދޫކޮށްލާ ހިތެއް ނުވޭ. ދެން މަންމަވެސް ބައްޕަވެސް އަންޑަސްޓޭންޑިން ވީމަ މިހެން އައިއްސަ މިހެން މި އުޅެވެނީ. މީރާގަ އުޅެނިކޮށް، އަނެއް، މީރާގަ އުޅެފަ ތަންކޮޅެއް ހަމަ ގާތްގަނޑަކަށް 6 މަންތްސް ވީ ފަހުން ހަމަ އެއްދުވަހު ޓީވީ ބަލާ އިންދާ ފެނުނީ އެމްއެމްއޭގެ އެކަ އިސްތިހާރެއް ޓީވީއެމުން ދައްކަނިކޮށް. ދެން އޭރުގަ ވެސް އަނެއް ކުޑައިރުންސުރެސް ވަރަށް އެކަލަ ޖާނަލިޒަމްއަށް ލޯބި ކުރަން. ދެން އޭރު ސްކޫލްގަ އުޅުން އިރުވެސް ޚަބަރު ކިޔާ މުބާރާތްތަކުގަވެސް ބައިވެރިވަން. ދެން އެހެން އުޅެފަ އޭގަ ބައިވެރިވާންވެގެން ހިތަށް އަރުވައިގެން އުޅުނީ މީރާގަ އުޅެމުން. ދެން މީރާގަ އުޅެފަ އޭޗަށް ހަމަ ޖޮއިން ކުރީ އެމްއެމްއައިގެ ޖާނަލިޒަމް އެންޑް ޕްރެޒެންޓިން ކޯސްއަށް. ދެން ޖޮއިން ކޮށްގެން މީރާގަ އުޅެމުން ކިޔަވައިގެން އަނެއް މިކޮޅުގެ އިންޓަރންޝިޕެއް ލިބުނީ، ޕީއެސްއެމްގެ އިންޓަރންޝިޕެއް ލިބުނީ މީރާގަ ހުއްޓަ. ދެން މަންމަމެނާ ވާހަކަ ދައްކާފަ ހަމަ ފެމިލީ އެންމެން ވެސް ހަމަ އޯކޭ ވީމަ މިކޮޅަށް މީރާގެ ވަޒީފާ ދޫކޮށްލާފަ މިކޮޅުގެ އިންޓަރންޝިޕަށް ޖޮއިން ކުރީ. ދެން މިކޮޅުގެ އިންޓަރންޝިޕަށް އޭރު ފުރަތަމަ އައީ ޖާނަލިސްޓަކަށް. އައިސް ޖާނަލިސްޓަކަށް އުޅެފަ ގާތްގަނޑަކަށް 7-8 މަންތްސް ކަންނޭނގެ ޖާނަލިސްޓަކަށް އުޅެފަ ފަހުން ދެން މިހާރު ޕްރޮޑަކްޝަނަށް ބަދަލުވެގެން މިއުޅެނީ. ޕްރޮޑަކްޝަންގެ މަސައްކަތަސް އޭރު ޖާނަލިސްޓަކަށް އުޅުން އިރުގަ ވެސް ވަރަށް ގިނައިން ދެން ޕްރޮޑަކްޝަންގެ އެ ހަބަރު ނަގާ ތަނަށް ވެސް ގޮސް ދެން ހަމަ ވަރަށް ކުރާ ހިތްވާ ކަމެއް އެއީކީ ވެސް. ދެން ޕްރޮޑަކްޝަނަށް ބަދަލުވެގެން މިހާރު ޕްރޮޑަކްޝަންގަ އުޅޭތާ ގާތްގަނޑަކަށް 7 މަންތްސްއަށް ވުރެން ގިނަ ވެދާނެ ކަންނޭނގެ. ދެން ވަރަށް ގަޔާވޭ ޕްރޮޑަކްޝަން މަސައްކަތް އަނެއްހެން ހަމަ ހުރިހާ ކަމެއް ވެސް ވަރަށް ގަޔާވެގެން ހަމަ ކުރާ ހިތުން ކުރާ މަސައްކަތެއް މިހާރު ޕްރޮޑަކްޝަން މަސައްކަތަކީ ވެސް. ފެމިލީ ހަމަ ވަރަށް ވަރަށް ސަޕޯޓް ދޭ. ދެން އެކަމު ބައެއްފަހަރު ބުނާނެ އަބަދު އޮފީހުގައްޔޭ ހަމަ އުޅެން ޖެހެނީ ވެސް. އެކަމުވެސް ހަމަ ކޮންމެ ގަޑިއެއްގަ ވެސް މި ކިތަންމެ ލަސްކޮށްފަ ރޭގަނޑު ގަޑީގަ ދިޔަސް ހަމަ އެއްވެސް ޝަކުވާއެއް ނުކުރާނެ. ހަމަ ވަރަށް އޯކޭކޮށް ހަމަ ފެމިލީ ވަރަށް ވަރަށް ސަޕޯޓް ލިބޭ ހަމަ. ސައުރަކީ އަބަދުވެސް ވަރަށް މިޒާޖު ސަކަ މިޒާޖެއް ހުންނަ މީހެއް. ކުރީގަ ހަމަ އުޅޭ ގޮތަށް މިހާރުވެސް އެ އުޅެނީ. ވަރަށް ރަނގަޅުކޮށް ހަމަ ހުރިހާ ކަމެއްގަވެސް މަސްއޫލުތެރިވެގެން އުޅޭނީ. އެހެންވީމަ މިހާރެކޭ އޭރެކޭ ވަކި ތަފާތެއް ނެތް. ދެން މަންމަޔާ ބައްޕަޔާ އެއްބަނޑު ތިމާގެ މީހުންނަށާ ހުރިހާ މީހުންނަށްވެސް ވަރަށް ރަނގަޅުވާނެ، ވަރަށް ޒިންމާދާރުވާނެ. ކަމެއް ބުނެފިޔާ ހުރިހާ ގޮތަކަށް ވެސް އެ ކަމެއް ކުރެވޭތޯ އޭނާ މަސައްކަތް ކުރާނެ. ދެން އޭނަ ބޭނުންވި ދާއިރާ އޭނަ ކުރީގަ އުޅުނީ މީރާގަ. ތަނުގަ ހުރެފަ ދެން ޕީއެސްއެމްއަށް އަނެއް ކޯސް ފެށުނީމަ މީނާ ބުނީ މަންމާވެ އަޅުގަނޑު ބޭނުމޭ ޕީއެސްއެމްއަށް ދާން. މަ ބުނީ ސައުރައަށް ވަންޏާ ސައުރާ މައްސަލައެއް ނެތޭ. އެކަމާގެން ކުރިއަށް ދިޔަ ސައުރާ ބޭނުންވާ ދާއިރާއަކުން ސައުރާ ކުރިއަށް ދިޔުމުން މަންމަ މައްސަލައެއް ނެތޭ. އެހެން ބުނީމަ ސައުރާ ކިޔަވައިގެން އެ ކޯސް ހަދައިގެން ސައުރާ ޕީއެސްއެމްއަށް ދިޔައީ. ސައުރާ އަމިއްލައިން ބޭނުން ވެގެން. ސައުރާ ކައިރި އަޅުގަނޑު ބުނަން ކޮންމެ އިރަކުވެސް ސައުރާ ވަޒީފާއެއް ކަމޭ ހިތައިގެން ސައުރާ ދާއިރާ ކުރިއަށް ދާން ބޭނުންވާ އަނެއް ރޮނގަކުން ކުރިއަށް ދާށޭ. މަތީ ހަރުފަތްތަކަށް ދެވޭނީ ރަނގަޅު އަހުލާގު ރަނގަޅު މީހަކަށް ވެގެންނޭ. ސައުރާއަކީ ވަރަށް އަސްލު ހިންގުންތެރި ކުއްޖެއް އިނގޭތޯ. ވަރަށް އަހުލާގު ރަނގަޅުވާނެ. ސްކޫލްގަ އުޅުނު ސްކޫލް މި ޓީޗަރުންނާ އަޅުގަނޑު ބައްދަލު ކުރާ ވަރަށް އަހުލާގު ރަނގަޅު، ވަރަށް މަޑުމައިތިރިކޮށްނޭ ސައުރާ ހުންނާނީ. ވަރަށް ރަނގަޅޭ އޭނަ. ދެން ހަމަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ވާހަކަ ބުނީމަ އޭނަ ކައިރީ ބުނާ ހިސާބުވެސް ދެން އިނގިރޭސި މާއްދާތަކު ވާހަކަވެސް ދެއްކިން. އެގޮތަށް ބަލާފަ ދެން އަޅުގަނޑު ހީވެސް ނުކުރާ ވަރަށް ޒިންމާދާރު ކުއްޖެއް އެއީކީ. އިނގޭތޯ. އަސްލު ހަގީގަތުގަ އަޅުގަނޑަކަށް ނޭނގެ އޭނަ މި ދާއިރާއަށް ވަންނަ ކޯސްއުގަ ބައިވެރި ކަމެއްވެސް. ބައިވެރިވެފަ ބުނީ ބައްޕާއޭ މިހާރު ކޯހެއްގައި މިއުޅެނީ ދިވެހިރާއްޖޭގެ އަޑަށޭ މިދަނީ ކޯހަށް. ދެން އަޅުގަނޑު ވަރަށް އުފާވި އޭނަ އަމިއްލައަށް އިސް ނަގައިގެން އެކަން ކުރީމަ އަޅުގަނޑާ ނުބެހި. އަޅުގަނޑުވެސް ބެހިން އެކަމަކާ. އަދި އަޅުގަނޑު އަތުން ލާރިއެއްވެސް ނުހޯދާ. ހަމަ އޭނަ ލާރި ހޯދައިގެން އަމިއްލައަށް ހަމަ އޭނަ މަސައްކަތާއިގެން އުޅުނީ. ކަމަކު ކުރިއަށް ދިޔައީ. ދެން ވަރަށް ބައްޕައެއްގެ ހައިސިއްޔަތުން ވަރަށް އުފާވޭ އޭނަ އެގޮތަށް އުޅޭތީ. ވަރަށް ބަރާބަރު. ދެން އަޅުގަނޑު އަބަދުވެސް ދޭ ނަސޭހަތަކީ ގަޑި ނުޖެހޭށޭ. ގަޑި ޖެހިގެންނެއް ރަނގަޅު ކުއްޖަކަށް ނުވާނެ. ދެން އޮފީހުގަ އުޅޭއިރުވެސް ބޮޑެތި މީހުންނަށް ވެސް ކަމޭ ހިތާށޭ، ނުދަންނަ މީހާވެސް ދަންނަ މީހާވެސް ރެސްޕެކްޓް ކުރާށޭ. ވަރަށް ރަނގަޅަށް ނަސޭހަތް ދެމުން މި އަންނަނީ މިހާރުވެސް. އަނެއްހެން އޭނަގެ މިޒާޖު ހަމަ ހުރިހާ ކަމަކުންވެސް ހަމަ ރަނގަޅޭ ބުނެވޭނީ އިނގޭތޯ. ވަރަށް ބަރާބަރު ކުއްޖެއް އެއީ. ބައްޕައާ އޮންނަ ގުޅުން ވަރަށް ރަނގަޅު. ވަރަށް އަޅުގަނޑު ވަރަށް އެހީތެރިވެސް ވޭ މިހާރު. އަސްލު މި ގޭތެރޭގަ ހަރަދުތަކާ ވެސް ބަލާއިރުގަ ވަރަށް ބޮޑަށް އެހީތެރިވެ ބިލްތައް ވެސް ދައްކާދީ ހަދާ. އަޅުގަނޑު ވަރަށް ލުއި މިހާރު. މި ޕީއެސްއެމްއަށް ގޮސް ރަނގަޅު މުސާރައެއް ލިބޭތީ. އެކަމާ ވަރަށް އަޅުގަނޑު އުފާވޭ. ވަރަށް ބޮޑަށް ލުއިކޮށްދޭ އަޅުގަނޑަށް މަތި. އޭނަ ގަބޫލު ކުރެވޭ އަޅުގަނޑު އެކުދިން ބޮޑުކުރަން އުޅުނު ބުރަ ހާލު ރަށުގަވެސް އަދި މިތާގަވެސް. އެކަމާ ވަރަށް އުފާވެފަ މި ހުންނަނީ. ކަރަންޓު ބިލުވެސް ފެން ބިލުވެސް އަޔަސް ބުނާ ބައްޕަ ދައްކާފީމޭ. ދެން އަޅުގަނޑަށް ލިބުނު އެއްޗެއް އަޅުގަނޑު އޭނަ ދޭ. ވަރަށް ބޮޑަށް އޭނަ ޒިންމާދާރު ކުއްޖެކޭ އަޅުގަނޑަށް ބުނެވެނީ. އަޅުގަނޑު ބައްޔެއްވިޔަސް ޑޮކްޓަރަށް ގެންދާނެ، މަންމަ ބައްޔެއްވިޔަސް ގެންދާނެ، އަމިއްލަ ބުނާނެ ހިނގާށޭ ދާ. ދެން އަޅުގަނޑު އެކަންޏަކު ނުވެސް ފޮނުވާނެ، މަންމަވެސް އެކަންޏަކު ނުފޮނުވާނެ ޑޮކްޓަރަށް ދައްކާކަށް. އޭނަ ދާނެ އަޅުގަނޑުމެން ގޮވައިގެން ގޮސް އެކަމެއް ނިމެންދެން އުޅޭނެ. ޓެސްޓު ހަދަން ވެސް ހަމަ އަޅުގަނޑުމެން ގޮވައިގެން ދާނެ. އަޅުގަނޑު މި ބައްޔެއްވާ ކޮންމެ ފަހަރަކު ހަމަ އެންމެ ކައިރި ހުންނަ ކުއްޖަކަށް ވޭ އޭނަ. ބުނާނެ ވަރަށް ގިނައިން އަނެއް މި ހުރިހާ ކަމެއް ގޭގަ ޕާޓީއެއް ނޫނީ ކަމެއް އޮތަސް ބުނާނެ ތިމަންނަ. ދެން އެންމެން ވެސް ބަލަން އޭނަ ގެންނަން އޭނަގެ ޝެޑިއުލްއަށް ވޭތޯ ބޭނުންވާތީ މުހިއްމު މީހެއް ވާތީވެ. ދެން އެހެންވެ ހަމަ އޭނަ ނިމޭ ގަޑިއަކަށް ނޫނީ އެހެން ގަޑިއެއް އެރޭންޖް ކޮށްލާފަ އެގޮތަށް. ދެން އޭނަސް ބުނާނެ ތިމަންނަގެ ދެން ބުނާނެ ވަރަށް އުނދަގޫވާނޭ އެންމެން ވެސް ޝިފްޓަށް އުޅޭތީވެ ބަދަލު ކުރަން ޝިފްޓު ޑިއުޓީ ވީމަ. އެހެންވީމަ ބުނެލައްޗޭ ކުރިން ސޯ އައި ބީ ދެއާ. ދެން ހަމަ އަންނާނެ މެނޭޖް ކޮށްލައިގެން އޭނަ މިސާލަކަށް ފުލް ޑިއުޓީއެއް ނަގަން އުޅެންޏާ މި މާ ކުރިން ވެސް ބުނި ވޯޓު ކަންތަކާ ވެސް ވަރަށް ގިނައިރު އުޅެން ޖެހޭނޭ. އެހެންމަ އެ ދެ ދުވަހު މިސާލަކަށް ވަރަށް އުނދަގޫވާނޭ ގެއަށް އަންނަން ވެސް ކަންތައްތަކުގަ ވެސް. އެހެން ބުނެލާނެ ކުރިން އެންމެން ކައިރި އަންގާލާނެ. ސޯ އެގޮތަށް ވާހަކަ ދައްކައިގެން ހުރިހާ ކަމެއްގަ ގޭގަ ފެމިލީ ގެދަރިންތަކުގަ ވެސް ވަރަށް ރަނގަޅުވާނެ. އުޅެ އަންނާނެ ހަމަ. ގިނަ ފަހަރަށް ވަރަށް ގިނަ ބާތްޑޭ ޕާޓީތައް އެގޮތަށް މިސްވާނެ އެމަޖެންސީއެއްގަ ދާން ޖެހިފަ. އެކަހަލަ ކަންތައްތައް. ދެން އެކަމަކު އޯކޭ އަންނާނެ. ދެން ގުޅާނެ. އެތާ އިނދެގެން ވެސް ގުޅައިގެން ލައިވްކޮށް ހަމަ ބަލާނެ ހުރިހާ އެންމެންގެ ކަންތައްތައް ކިޔާނެ ހަމަ އިނދެގެން. އުނދަގޫ ކުރާނެ ދެން ވަރަށް އަބަދުވެސް އޮފީހުގަ އިނދެގެން އެންމެންނަށް. ދެން ކުރިއަށް ދާށޭ މި ދާއިރާއިން ބޭނުން ވަންޏާ ހަމަ އިތުރަށް ކުރިއަށް ދެވެން އޮތްގޮތަކުން ހުރިހާ މިބުނީ ހަމަ މަސައްކަތެއްގަ ވެސް ދަސްކޮށްގެން، ދަސްކުރަން ބޭނުންވާނަމަ ދަސްކޮށްގެން ހުރިހާ މަސައްކަތެއް ވެސް ކުރަން ހަމަ ޓްރައި ކުރާށޭ. އިތުރު ކަމެއް ހަމަ ބޭނުންވިޔަސް ބުނާށޭ، ނޫނީ ޝެއާ ކުރާށޭ. އެންމެނާ ވެސް ހަމަ އޮފީސް ތެރޭގަ ހަމަ އޮފީސް އެ ހަމަ އެ ލައިފް ބޭނުން ވަންޏާ މީޑިއާ މި ދާއިރާ ކުރިއަށް ދަންޏާ ހިތްވަރާއެކީ މަސައްކަތް ކުރީމޭ ވާނީ ދެން. މިހާރު ދެން ޝައުރާއަށް އަނެއްހެން ތިއްތި ކިޔާ އުޅޭނީ ކުޑޫ ދޯ. ކުޑޫއަކީ އަނެއްހެން ބުނާނަމަ ސްކޫލުން ސުރެން ވެސް ހަމަ އެންމެ ކުޑައިރުން ސުރެން ވެސް އެކަ މަސައްކަތަށް ވަރަށް ހީވާގި ކަންކަމުގެ ލީޑަރޝިޕް ނަގައިގެން ކަންތައް ކޮށް އުޅޭ ކުއްޖެއް ދޯ. ދެން ވަރަށް މީހުންނަށް ރެސްޕެކްޓް ވެސް ކުރާނެ، ކަންތައްތަކުގެ އެހީތެރި ވެސް ވާނެ. ތިހެން ހާޑް ވޯކިންކޮށް ހަމަ ކުރިއަށް މަސައްކަތް ކުރާށޭ ދޯ. ކެރިގެން އިރާދަކުރެއްވިއްޔާ ހަމަ އޭރުން އެ ދާން ބޭނުންވާ މަންޒިލަށް ދެވޭނެޔޭ. އަބަދުވެސް މީހާ ސެލްފް ކޮންފިޑެންސް އިންނާށޭ ދޯ. ކުޑޫ އެއީ ދޯ. ދެން އަނެއް ކުޑޫއާ ޝަރޫއަކީ ހަމަ ކުޑައިރުން ސުރެން އެހެން ދައްތަމެނާ އެއްކޮށް ހަމަ ހުންނާނެ ގެޕެއް ގޮއްސަ މާލެ ބަދަލުވީމަ. އެކަމް ކުޑޫއާ އެއްކޮށް ހަމަ މިހާތަނަށް އައިރު ހަމަ އެއްކޮށް އުޅެފަ އިންނާނެ. ދެން ދާނެ ކުޑަކުޑަ ފައިޓްސް. އެކަމް always she will be there for me. ހަމަ ހެލްޕް ވާނެ ހަމަ އެ ހުރިހާ ކަމެއްގަ ވެސް މި ވީހާތަނަށް އައިރު ބުނެފިޔާ ނޫނެކޭ ނުބުނާ ކަމެއް ނުދާނެ. ހަމަ އެވްރީތިން ހަމަ ޝީ ހެލްޕްސް. ވަރަށް ޕްރައުޑްވި ފެނުނީމަ. ކުޑޫ އަބަދުވެސް ކިޔާނެ ދެން އެ ދާ ކުރިއަށް ދާން ބޭނުންވާ ދާއިރާއެކޭ. ދެން ފެނުނީމަ ހަމަ ވަރަށް އުފާވި. ހިތަށް އެރި އަބަދުވެސް ހަމަ އެ ދާއިރާއިން ކުޑޫ މައްޗަށް ދާންށޭ ބޭނުންވަނީ. ހިތަށް އަރަނީ ކުޑޫ ހުރިނަމަ އަދި މިއަށްވުރެން ފަންވާނެ. ފަން ޓައިމްސްގަ އިތުރަށް ޖޯކު ޖަހަން ހުންނަ މީހެއް އެއީ. ދެން އެހެން އެ ގަޑީގަ އަސްލު ވަރަށް މިސްވޭ. އެކަމު ދެން ގުޅައިގެން ވެސް ކޮންމެސް ގޮތަކުން ހަމަ އެޓެންޑް ވާނެ ކަމަކަށް ބައި ގިނަ ފަހަރު ގިނަ ކަންތައްތަކުގަ. ކުޑޫ ބޭނުންވާ ދާއިރާއިން ކުރިއަށް ދާން ހަމަ ހުންނާނަމޭ ކުޑޫއާ އެއްކޮން. ދެން އަބަދުވެސް ކުޑޫވެސް ކަމެއް ބޭނުންވެއްޖާ ހުންނާނަމޭ. ދެން ވަރަށް އުފާވޭ ޝަރޫގެ ކަންކަމުގަ ކުޑޫ އެހެން ހެލްޕް ވާތީވެ. އަބަދުވެސް އުއްމީދު ކުރަމޭ ދެން އެދާ ފައިޓްސްތަކާ އެކީގަ ހަމަ އަދިވެސް ހަމަ ހުންނަން. ހިތަކަށް ވެސް ނާރާ އެހެން ބުނެފާނެކޭ. އެކަމް ވަރަށް ސަޕްރައިޒް ވެފަ މިހިރީ އެމީހުން އިންޓަވިއު ދިނީމަތޯ. ނޭގެ ދެން ބުނާނެ އެއްޗެއް. ވަރަށް އުފާވެސް ވެއްޖެ ދެން. ހަމަ އަސްލުވެސް ނޭނގެ ބުނާނެ ކީކޭ ކަމެއް. ހަމަ ވަރަށް އެހެން ކަހަލަ ކަމެއް ތި ކުރީ. މިހާ ބިޒީކޮށް ދެން އަބަދު އެހެން އުޅޭތީ ޝަކުވާ ވެސް ކުރޭ އިނގޭ މި ބާތްޑޭތަކަށް އެހެން ނާދެވޭތީ ވެސް. އެކަމު ދެން އެހާ އުފާވެފަ ކަމެއް ހުންނަނީކީ ނޭނގެ އަސްލުގަ. ދެން ހަމަ އަސްލު ނޭނގެ މި ކީކޭ ކަމެއް މިހާރު ބުނާނީ ވެސް. ހަމަ އެމީހުން ދެކެ ވަރަށް ވަރަށް ލޯބި. އަބަދުވެސް ބޭނުންވަނީ މަންމައާ ބައްޕައާ ޕްރައުޑް ވާ ވަރުގެ ދަރިއަކަށް ވާ، މަންމަމެނަށް ހެލްޕްވީ، ފެމިލީ އެންމެނަށް ހެލްޕްވެގެން ހަމަ ޝައުރާ ލިބޭ އެއްޗަކުން އެމީހުންނަށް ވެސް ދީގެން ހަމަ ފެމިލީއާއެއްކޮށް ހަމަ ވަރަށް ހެޕީކޮށް އުޅެން އަސްލު ބޭނުންވަނީ. ޕީއެސްއެމްއަށް މި އާދެވުނީ ހަމަ މީޑިއާ ދާއިރާ ގުޅުނީ އަނެއް ދިޓީވީގަ. ދިޓީވީގަ 2 އިޔާސް ވަންދެން ވޯކް ކޮށްފަ. ދެން އެތަން ބަންދުކުރީމަ ކެނޑުނީ. ކެނޑިފަ ދެން ހަމަ ކުޑަ ބްރޭކެއް ނަގާފަ، ކުޑައެއް ނޫން، ބޮޑު ބްރޭކެއް ނަގާފަ ހުއްޓަ މިތަނުން އިއުލާން ކޮށްގެން ހަމަ އެޕްލައި ކޮށްގެން ހަމަ އިންޓަވިއު ކޮށްގެން ހަމަ ހޮވުނީ އިރާދަކުރެއްވިއްޔާ. ދެން ވަރަށް އުޅޭ ހިތްވާތީއާ ދެން ފޫހި ނުވެ ވަރަށް ބިޒީ ލައިފެއްގަ ވޯކް ކުރަން ބޭނުންވާތީ މި ދާއިރާ ޗޫޒް ކުރީ. އެންމެ ބޮޑު އެކްސައިޓްމަންޓަކީ ޓީމް ވޯކް. ޓީމް ވޯކް ނެތިއްޔާ އެއްވެސް ކަމެއް ނުއެއް ކުރެވޭނެތާ ޖޮބެއްގަ ވޯކެއްގަ. ދެން ވަރަށް ބޮޑަށް ސަޕޯޓިވް އެންމެން ވެސް، ދެން ސީނިއަ ލެވެލް މީހުން ވެސް އެންމެން އެއްގޮތަކަށް ހަމަ އެކަކު ކިޔާކަށް ނެތް، ހަމަ އެންމެން ވަރަށް ހަމަ ސަޕޯޓިވް. އެއީ އަސްލު އެންމެ ހެޕީވާ ސަބަބު. ފެމިލީއަށް ޓައިމް ހަމަ ދެން ހަމަ އެ ލިބޭ އޮފް ދުވަހަކީ ހަމަ ފެމިލީ ޑޭ. ދެން އެގޮތަށް ހަމަ ފެމިލީއާ އެއްކޮށް އިންނާނީ ހަމަ މެނޭޖް ކޮށްފަ. ދެން އެންމެން ވެސް އަންޑަސްޓޭންޑް ވާނެ ދޯ މި ކަހަލަ ޖޮބެއް ގުޅޭއިރު ފްރައިޑޭ ނުލިބޭނެ، މި އީދެއް ނުލިބޭނެ. ދެން މި އަންނަ ހުރިހާ ދުވަސްތަކެއް ނުލިބޭނެ. އެހެން ވޭތީ އަންޑަސްޓޭންޑް ވާނެ. ދެން އެންމެންވެސް ވަރަށް ހެޕީ. ހަމަ ކަމެއް ރޭވިޔަސް ހަމަ އެގޮތަށް މެނޭޖް ކުރާނެ. އޭނައަކީ އަސްލު ސްކޫލް ދައުރުންސުރެ ތަހި އެއީ އަނެއް ވަރަށް އަނެއްހެން ސަކަރާތްގަނެ ވަރަށް މަޑުމަޑުން ހުންނާނެ އިނގޭ. ދެން އަނެއް އޭނައަކީ ވަރަށް މީހުންނަށް ގުޅޭނެ. ދެން ވަޒީފާ ތަންތަނަށް ދާއިރު ވެސް ވަރަށް ގަޑިއަށް ފަރުވާތެރިކަން ހުންނާނެ. ދެން އަނެއްހެން އުޅޭ ތަނުގެ މީހުންނާ ވަރަށް ގުޅިގެން. އަނެއްކާ އޭނަ މިހާރު އޭނަގެ ކަމެއް ނޫނަސް އޭނަ ހަމަ އެ ކަންތައްތަކަށް ހެލްޕުވެ، އެ ކަންތައްތައް ހަމަ ބަރާބަރަށް ކުއްޖަކު މިހާރު މީހަކު މިހެން ބުންޏަސް އެ ހުރިހާ އެހީތެރިކަމެއް ވެސް އޭނަ ވާނެ. އެގޮތަށް ވަރަށް ރަނގަޅުވާނެ. އެ ވަރަށް ގާތްކޮށް އުޅޭނެ. އަނެއްހެން ހަމަ ފެމިލީގެ މީހަކު ބުންޏަސް ހަމަ ކޮންމެ ކަމެއް ވެސް ހަމަ އޭނަ އަނެއްހެން ބައިވެރިވެ ކަންތައް ކުރަން އުޅޭނެ. ދެން އަނެއްހެން ވަރަށް ރަނގަޅުވާނެ އެހެން. ހުރިހާ އެންމެނަސް މިހާރު އޭނަ ނުދަންނަ މީހަކަށް ވެސް އޭނަ ވަރަށް އަނެއްގޮތަށް ވަރަށް ގާތްކޮށް އުޅޭނެ. އޭނަ ކައިރި ބުނި ކަމެއް ވެއްޖިއްޔާ ހަމަ އޭނަ ވެވެންޏާ ހަމަ އެ ކަންތަކެއް ކޮށްދޭނެ. ދެން ފެމިލީ ވެސް ހަމަ ކަމެއް ހަމަ ބުނެފިއްޔާ ފެމިލީގެ ކަންތައްތަކާ ވެސް ވަރަށް އެހެން ބައިވެރިވެ އެކަން އެގޮތަށް އުޅޭނީ ދެން. އޭނައަކީ ގަޑިއަށް ވަރަށް ފަރުވާތެރިކަން ހުންނާނެ. މީހަކު ނުޖެހޭނެ އޭނައަކަށް ވޭނެ ހަމަ ގަޑިއަށް ހަމަ ހެނދުނު ވެސް އޭނަ ހަމަ އޭނަ އަމިއްލައަށް ހަމަ ތެދުވެގެން އެ ހަމަ އެ ދަނީ މީހަކު ގޮވައިގެން. އޭނަ ނޫން، ގަޑިއަށް އޭނަ ބަލާނީ އޭނަ އުޅޭ ވަޒީފާއެއްގަ އޭނަ ހަމަ ބަރާބަރަށް ގަޑިއަށް އޭނަ ދާނެ. އޭނަ ދުވާލު 2ރު ދާން ބުންޏަސް އޭނަ ގަޑިއަކަށް އޭނަ ބަލާނީ ދެވޭތޯ. އަނެއްކާ އެތާގަ އުޅޭ މީހަކު މިހާރު ވަޒީފާ އުޅެނިކޮށް އެތާ އުޅޭ މީހަކު އެ ކަމެއް ބުންޏަސް އޭނަ ފަހެއް ނުޖެހޭނެ ދެން އެކަން ކުރާކަށެއް. އޭނަ ވަރަށް ރަނގަޅުވާނެ އެގޮތަށް. މީހުންނާ ވަރަށް ގުޅި ކެއާކޮށްގެން އެހެން އުޅޭނީ ވަރަށް ރަނގަޅުވާނެ. ދެން އަނެއްހެން ކަމެއް ނޯންނާނެ ދޯ ވަޒީފާއަށް ގޮއްސަ އައިސް އެމީހުން އެހާ ބުރަކޮށް އުޅެންޏާމު އަބަދުވެސް ދެން އުޅޭނީ ވަޒީފާގަތާ. ވަޒީފާއަށް އައިސް ދެން މާގިނަ ވަގުތެއް ނުލިބޭނެ، ޓައިމެއް ނުލިބޭނެ. މިހާރު ހެނދުނު ދާ ގޮތަށް އެ އަންނަނީ މިހާރު ހަވީރު ދަންޏާ މި އަންނަނީ 12 ޖަހާއިރު. 12 ޖަހާއިރު ނިމުނަސް އަދި އާދެވޭއިރު ހުންނާނީ 1 ޖަހާފަ ދޯ. 2 ޖަހާއިރު ވެސް އަންނަ ދުވަސް ދާނެ. ދެން އެހެން އައިސް ދެން ހެނދުނު އެ ދާ ދުވަސް ވެސް އައިސް ދެން އަނެއްހެން ބުނާނަމަ ރެސްޓެއް ނޯންނާނެ ދޯ އެ. ތަހީއަކީ ބުނާނީ ވަރަށް ރަނގަޅު ކުއްޖެކޭ. ދެން ވަރަށް ފަރުވާތެރިކަމެއް ހުންނާނެ. ވަޒީފާ އެންމެ އޭނަގެ ބޭނުމަށް. ވަޒީފާ ގުޅެންޏާމު އޭނަ ބުނާނެ، އޭނަ ބޭނުމެއް ނުވާނެ ވަޒީފާގަ މިހެން އިންނައިރުގަ ވާހަކަ ގިނަ ކުރާކަށެއް. އޭނަ ކުރާ މަސައްކަތް އޭނަ ކުރެވޭތޯ ބަލާނެ. އެގޮތަށް އަނެއް އިންޝާﷲ ވަރަށް ރަނގަޅު ކުއްޖެއް ވަޒީފާއެއް. ތަހިޔާއަކީ ދެން ވަރަށް މަޑުމަޑުން އުޅޭނެ އާންމު ގޮތެއްގަ. އެކަމަކު ދެން އަނެއް ސަކަރާތް ޖަހާ ބަޔަކާ އެއްކޮށް ސަކަރާތް ވެސް ޖަހާފާނެ ދެން. އެކަމަކު ވަޒީފާ އުޅޭ ވަރަށް ސީރިއަސް ވާނެ. އޭނަ ބޮޑަށް އެންމެ މުހިއްމުކަން ދޭނީ އޭނަ އެތަނުގެ ކޮންމެ ކަމެއް ޖެހުނަސް ދަސްކުރުމުގެ މަޤްޞަދު އޮންނާނެ އޭނަގެ މައިގަނޑުކޮށް. އެ ދަސް ކޮށްފިއްޔާ މާ އަބަދުވެސް ބުނާ އެއްޗެއް ދޯ އެއީ. ތަނަކަށް ގޮއްސަ މީނި ކަމެއް ނޭނގޭ ކިޔާ ނުކުމެގެން ނާންނަ ގޮތަށް ކަންތައްތައް ދަސްކުރާށޭ. ތިތާސް މިހާރު ވަރަށް ގިނަ ކަންތައް ދަސްކޮށްފި އޭނަ. ދެން ގޭތެރޭ މާބޮޑު ކަމެއް ނޯންނާނެ ދެން އޭނަގެ ދޯ. ވާގޮތަކީ އޭނަ އެހާ ބުރަކޮށް އުޅެފައިމަ ދެން ރެސްޓުތައް އޮންނާނެ. ދެން އަނެއް ގޮތަކަށް މާބޮޑު އެއްވެސް ކަމެއް ނޯންނާނެ ދެން ގާތްގަނޑަކަށް ބުނާނެ. އަހަރެން ބުނާނެ ދެން ތަނެއްގަ ރަނގަޅަށް އުޅެންޏާ ރަނގަޅޭ ވާނީ. ދެން ތަހިޔާއަކީ އަނެއްގޮތަށް އެއްވެސް ޒިންމާއެއް މީހެއް ނޫންވީމަ އޭނައަކަށް ތިތާ ގިނަ ވަގުތުވެސް އުޅޭކަށް އުނދަގުލެއް ނުވާނެ އަހަރެން ބުނާނީ. އެއްގޮތަކަށް ވެސް އޭނައަކީ މަސައްކަތަށް ފަރުވާކުޑައެއް ނުކޮށްލާނެ. ދެން ކުރާ ކަމެއް ރަނގަޅަށް ކުރެވޭތޯ ބަލާނެ އަބަދުވެސް. ކޮންމެ ތަނެއްގަ އުޅުނަސް ރަނގަޅަށް ވެރިންގެ ބަސްތައް ރަނގަޅަށް އުޅޭށޭ ދޯ. އުޅެންޏާ. އޭނަ ވަޒީފާ ނޫޅުނަސް ހަމަ އޭނަ އުޅެވެން އޮތޭ މިހާރު. ވަޒީފާ އުޅެންޏާ ރަނގަޅަށް އުޅޭށޭ. ވަރަށް އުފާވެއްޖެ ދެން. ވަރަށް ހީއެއް ނުކުރަން މި ގޮތަށް އިންޓަވިއުއެއް އަސްލު މަންމަ އޯކޭ އެކަމް ބައްޕަ ދޭނެކޭ ހިތަކަށްވެސް ނާރާ. ހަމަ ވަރަށް ބޮޑު ސަޕްރައިޒެއް މި. ތެންކް ޔޫ ހަމަ ޕީއެސްއެމް. ދެން އަބަދުވެސް ވަރަށް ސަޕޯޓިވް. ދެން އަބަދުވެސް ހަމަ ކިތަންމެ ލަހުން އަޔަސް ބައްޕަ އިންނާނެ ހޭލާ. 1 2 ޖެހިޔަސް ހަމަ ދިޔާމަ ނިދާނީ. އެހެންވީމަ ދެން އިނގޭ ވަރަށް ސަޕޯޓިވް ވީމަ ދޯ އެގޮތަށް ކަންތައް ކުރާނެ. ވަރަށް ހެޕީ ހަމަ. ވަރަށް ލޯބިވޭ ދެމީހުން ދެކެވެސް. އެއީ ދެން ހަމަ ލައިފްގަ ހުރި ދެމީހުންނަކީ. އެހެން ވަރަށް ލޯބިވޭ ހަމަ. ސީރިއަސްކޮށް ވަރަށް އިމޯޝަނަލް ވެއްޖެ ހުވާ މިބުނީ. ހިތްވެސް ތެޅޭ އެބަ.